안녕하십니까. 오늘도 오전 오후 여러분이 영육이 회복되는 시간 되기를 바랍니다. 今日も午前と午後皆さんの霊肉が回復される時間になることを願います。 이 시간에는 제가 여러분에게 설교하려고 가르치려고 나온 게 아닙니다. この時間私は皆さんに何かを教えるために説教するために出てきたわけではありません。 일본 복음 운동을 과거를 보면서 현재를 보면서 또 미래를 보면서 함께 좀 복음 안에서 갈등하고 복음 안에서 좀 고민도 할 수 있는 또 여러분과 함께 말씀을 통해서 포럼하는 그런 시간이 되기를 바랍니다. 日本福音化の過去と現在とまた未来を見ながら共に皆さんと御言葉を通してフォーラムしたりまた悩みもしたりする時間を持ちたいと願っています。 오늘 제목은 겨자씨 하늘 같은 렘넌트 운동이다 그렇게 한번 잡아보았습니다. 今日のタイトルはからし種のようなレムナント運動だというタイトルで掴んでみました。 마태복음 11장 31절 32절 보면 이런 겨자씨 비유가 나옵니다. マタイ11章30、31節に見るとからし種の例え話が出てきます。 천국은 마치 겨자씨 하늘 같으니 겨자씨가 심어지면은 큰 나무가 되어서 많은 새들이 깃들인다고 그렇게 말씀했습니다. 天国はからし種のようでそのからし種が地にまかれるときに大きな木となり多くの鳥が来て休むことになると言われました。 제가 예전에 겨자씨를 선물 받은 적이 있어요. 私は以前からし種をプレゼントしてもらったことがあります。 너무나 들깨보다 작은 씨였습니다. ごま粒よりも小さな種でありました。 그런 작은 씨는 처음 보았습니다. そんな小さい種は初めて見ました。 유대인들은 가장 적다고 표현할 때 겨자씨 같다 그렇게 표현을 합니다. ユダヤ人たちは最も小さいものを例えるときからし種だと例えています。 이 겨자씨가 어떻게 변하는가? 큰 나무가 되는 겁니다. そのからし種はどのように変わるかというと大きな木となるわけです。 복음 운동도 마찬가지입니다. 福音運動も同じであります。 여러분이 하나님 나라가 어떻게 시작되었습니까? 皆さんに神の国がどのように始まりましたか。 예수님께서 이 땅에 오실 때 구유에서 탄생하셨어요. イエス様がこの世に来られた時に馬小屋で生まれました。 아무도 알아주지 않고 관심이 없어요. 誰も知ってくれずまた関心もありませんでした。 그런데 예수님이 오신 그 때를 기준해서 전을 BC, 후를 AD라고 역사가 갈라졌어요. しかしイエス様が来られたそれを基準として BC、AD としてこの歴史は分かれています。 예수님께서도 제자를 불렀었어요. イエス様も弟子を召されました。 정말로 보잘것없는 사람이에요. 本当に何でもないような人々、 고기 냄새만 나는 거예요. 魚臭い人々だけ 또 、 사람들에게 손가락질 받는 세리들입니다. 人々にまた指を刺されるような税金を求める者たちを、 이런 자를 불러서 하나님은 세계복음을 시키셨어요. そのような者たちを主は召され世界福音化をなされました。 만민에게 가라. 万民に向かいなさい。 모든 족속에 찾아가서 제자 삼아라. あらゆる国の人々を弟子としなさい。 여러분 세계복음화는 위대한 사람, 똑똑한 사람, 지혜로운 자를 통해서 일어난 게 아닙니다. 世界福音化は偉大な人、賢い人、知恵がある人を通して成り立ったわけではありません。 아주 우리들처럼 작은 자, 적은 자, 별 사람들이 관심이 없는 자를 통해서 하나님은 역사를 일으키시는 거예요. 私たちのように小さなもの、人々に関心も受けられない者たちを通して神は働かれるわけです。 예수님께서 이렇게 말씀했습니다. イエス様がそのように言われました。 진실로 진실로 내가 너희 이른다. 誠にあなた方に伝える。 나를 믿는 자는 나의 하는 일을 저도 할 것이요. 私を信じる者は私が行っている技も行うようになる。 이보다 큰 것도 하리라고 그랬어요. それよりも大きな技を行うことができるようになる。 저는요 어떻게 우리 예수님보다 우리가 큰 일을 할 수 있을까? 私はどのようにして私たちがイエス様よりも大きな働きができるんだろう 저는 か。 참 이해가 처음에는 안 되었어요. 最初は私も理解できませんでした。 우리 렘넌트는 이제부터 예수님 하신 일을 할 수 있고 그것보다 더 큰 일을 할 수가 있는 주인공이 된 겁니다. 私たちレムナントはこれからイエス様がなさったこと、そしてイエス様の技よりもより大きな技を行うことができる主人公となっているわけです。 예수님께서 제자들에게 너희들이 세계복음화를 하라고 할 때 만약 여러분이 옆에서 그 소리를 듣고 있었더라면 어떤 생각이 들겠어요? もし主が世界福音化をしなさいと言われたときに皆さんがそばでそれを聞いていたならどのような考えを持ったでしょうか。
저 같으면 예수님 저 제자들은 자기가 살고 있는 지역을 한 번도 나가본 적이 없는 사람입니다. 저 사람들은 촌 사람들입니다. もし私がそこにいたんであればこう言っていたはずです。イエス様、彼らは田舎者であって一度もこの町を離れたことがない者たちです。 어떻게 저들이 세계복음화 주님의 말씀을 지킬 수 있겠습니까? なのにどのようにして世界福音化の主の御言葉を守ることができるでしょうか。 그런데 별 볼 일 없는 제자들이 하나님 말씀대로 성취된 겁니다. しかし何でもなかった弟子たちに神の御言葉通りに成就されたわけです。 여러분 보세요. 베드로가 한번 설교할 때요. 3,000명, 5,000명이 회개했다고 그랬어요. ペテロの一度の説教によって3000人がまた5000人が悔い改めたと書いてあります。 성경을 자세히 보면은 예수님이 설교하실 때 3,000명, 5,000명이 회개했다는 기사는 없어요. 聖書を確かに見るとイエス様が説教なさるときに3000人や5000人が悔い改めたという話もありません。 베드로가 어떻게 보면 예수님보다 더 큰 일을 하는 것처럼 보여요. ある意味ペテロがイエス様よりも大きな働きをしたかのようにも見えます。 예수님은 유대 지역을 중심해서 3년간 전도하셨어요. イエス様はユダヤの地域で3年間伝道をなさいました。 그럼 제자들은요 그걸 울타리를 뛰어넘었어요. 弟子たちはその枠を乗り越えました。 예루살렘, 유다, 사마리아 땅 끝까지 로마까지 가서 복음을 전거했어요. エルサレム、ユダ、サマリア、地の果てに至るまで福音を伝えました。 저는요 겨자씨가 어떤 특징을 가지고 있는가 한번 찾아보았어요. 私はからし種がどのような特徴を持っているかを検索してみました。 이런 특징이 있어요. このような特徴がありました。 겨자씨는 아주 단단하다, からし種は最も硬い、 아주 매섭다, とても硬い、 아주 생명력이 있다. またとても生命力がある、 이런 뜻이었어요. そのような内容が含まれています。 그래서 제가 한번 제 마음으로 이 말을 한번 바꾸어 보았어요. でそれを聞いて私もこのように言葉を変えてみました。 일본 땅에 복음을 듣고 있는 렘넌트는 아주 단단하다, 日本で福音を聞いているレムナントは本当に硬い、 아주 매섭다, 本当に強い、 아주 성장력 있고 생명력이 있다. 成長力があって生命力がある。 앞으로 저들을 통해서 일본 복음화, 세계 복음화가 일어날 것이다. これから彼らを通して日本福音化、世界福音化が起こるはずだ。 그렇게 제가 말을 한번 바꾸어 보았습니다. そのように言葉を変えてみました。 지금 일본 땅에는 이제 총회도 만들어졌고 또 소상회의도 이렇게 조직이 되어 있습니다. この日本には今総会もあります。そして小常任委員会も組織されています。 일본 땅에 복음 운동을 시작한 지가 이제 30여 년을 바라보고 있어요. 日本で福音運動を始めて30年近く経っています。 초창기 1세대 목사님들이 일본에 와서 복음을 전하려고 할 때 初期の1世代の牧師先生たちが日本に来て福音を伝えようとしているとき、 저도 마찬가지고 많은 목사님들 1세대 목사님들이 힘들고 어려웠어요. 私もそうでした。また他の1世代の牧師先生たちも苦しくて大変な状況でした。 저는 일본 와가지고 3년 만에 보따리 싸가지고 한국으로 도망갔어요. 私は日本に来て3年で荷物をまとめて韓国に逃げていきました。 할 수가 없어요. できませんでした。 교회도 안 되고 教会もうまくいきません。 물론 나 자신도 안 되고 もちろん私自分自身もできませんで 우리 した。 렘넌트들에게는 저희는 렘넌트를 볼 수 있는 꿈도 비전도 없었어요. 特にその時は子供たちはレムナントを見てレムナントを夢見るそのようなビジョンもありませんでした。 렘넌트들이 오면 시끄러워. レムナントたちがいればうるさいだけでし 좀 귀찮아. た。ある意味めんどくさいだけで 이 す。 정도 영적 상태가 복음하고 멀어지는 겁니다. それくらい霊的状態が福音とはかけ離れていました。 그런데 1세대 목사님들이 예수가 그리스도인 것을 발견했어요. しかし1世代の先生たちはイエスがキリストであるということを発見しました。 이제 목사님들이 살아나기 시작하죠. そして牧師先生たちが生き返り始めたわけです。 목사님이 살아나야 교회가 살아나는 거예요. 牧師が生き返ってこそ教会も生き返ります。 그래서 1세대 목사님들이 결단을 했어요. なので1世代の牧師先生たちは決断をしました。 우리가 한국 가서 훈련을 받아야 되겠다. 私たちが韓国に行って訓練を受けよう。 대단한 결단이죠. それはものすごい決断です。 주일 예배가 마치면은 주일 저녁에 비행기를 타고 한국으로 가는 겁니다. 手術の礼拝が終えたらすぐ飛行機に乗って韓国に向かいました。 한국에 가서 월, 화 집회를 참석하고 수요일 아침에 또 비행기를 타고 일본으로
돌아오는 겁니다. 韓国に行って月火の集会に参加して水曜日の朝また飛行機に乗って帰ってきたわけです。 와서 전하는 말씀은 하나밖에 없어요. 帰ってきて伝える言葉は一つしかありませんでした。 예수가 그리스도다. イエスがキリストである。 아니 신학교를 공부할 때 이걸 누가 몰랐겠어요? いや進学校を卒業する私たちがそれを知らなかったでしょうか。 그 목사님 것이 안 되는 거요. しかし牧師たちのものになっていなかったわけで 그러니까 す。 목사님도 보면 어떻게 보면 복음 그리스도 모르는 목사님은요 굉장히 가면 쓰고 자기를 속이고 있으면서 교회를 목회할 수 있는 겁니다. なのである意味牧師であっても自分のものを隠して仮面をかぶって牧会をしている人もいるかもしれません。 막 목사님들이 힘이 나요. 当時の牧師先生たちは力が出てきま 이 した。 교인도 따라서 힘이 나야 되겠죠. なので信徒も同じように力が出なければいけないでしょう。 그런데 사단도 함께 역사합니다. しかしそこにはサタンも共に働きます。 사단은요 일본 땅에 복음운동 일어나기를 보지를 못해요. サタンはこの日本の地に福音運動が起こることを我慢できません。 아 너희들 복음운동 하니까 다락방 운동 하니까 성급이 안 주겠다. 성급이 끊어요. あなた方がタラッパ運動をしているなら宣教費を払えないと韓国で宣教費が途絶えられます。 한국으로 들어와서 재판받으라 소환장도 날라왔어요. また韓国に来て宗教裁判を受けなさいという知らせも飛んできます。 안 가니까 어떻게 합니까? 목사 면직, 선교사 면직 시켜버려요. 行かなかったので、そしたら韓国から牧師をクビにされ、また宣教師も免職クビにされました。 더 아픈 건 뭐죠? より痛いのは何でしょうか。 가족들끼리 갈등도 생겨요. 家族同士の葛藤も生じました。 한 사람은 종교고 어떤 사람은 복음이에요. 一人は宗教であり、一人は福音です。 가족끼리도 멀어지는 거예요. 家族同士も離れていくわけです。 그리고 친했던 친구 목사님들과 완전히 단절되는 거예요. そして仲が良かった牧師たちとも断絶されるわけです。 그런데 이건요 아픔이 아니었어요. しかしそのようなものも痛さではありませんでした。 상처도 아니었어요. 傷にもなりませんでした。 이건 환란도 それ 아니었어요. は観覧でもありませんでした。 그건요 하나님 주신 1세대 목사님이 주신 찬스고 기회고 축복이었어요. それは日本の一世代の牧師先生たちに神が与えられた機会でありチャンスでありました。 1세대 일본 땅에서 다락방 운동하신 목사님들은 교회가 다 작았어요. 一世代の時日本でタラッパ運動をされていた牧師先生たちの教会はみんな小さかったです。 예를 들어 저희 교회는 일본 동경에서 제일 작은 교회였어요. 例えば私のこの教会は東京で一番小さな教会でした。 교회가 7평밖에 되지 않아요. 教会が7坪にもなりませんでした。 집에서 시작했기 때문에. 家で始めたからです。 그러니까 많은 목사님들의 교회는 큽니다. なのでその当時多くの先生たちの教会は大きかったです。 목사님들 그 한 달에 한 번씩 모이는 그 연합회에 가면요. 아니 점심값인데 10만 원, 20만 원씩 팍팍 점심값을 이렇게 내는 목사님들이 많아요. 当時日本の牧師先生たちの集まりとかに行ってみると昼食代として10万円や20万円をすぐ出す牧師先生たちもたくさんいました。 아 대단하다. それを見てすごいなと思いました。 교회가 저렇게 돼야 되겠어. 教会があのようにならなければいけないんだ。 그런 생각을 많이 했어요. そういう考えもたくさんしました。 그런데 지금은 어떻게 됐을까요? しかし今はどうなったでしょうか。 반대로 된 겁니다. 反対になりました。 일본 땅에 하나님께서 복음 운동을 하기 위해서 목사님들 가운데도 가장 작은 자를 불렀어요. この日本の地で福音運動を始めるために当時牧師先生たちの中でも最も小さな方々を主は召されました。 그런 가운데 제1의 렘넌트 대회가 동경을 중심해서 일어났어요. そういう中で第1回目のレムナント大会がこの東京を中心として始まりまし 제가 た。 한번 생각을 해보았습니다. 私が一度振り返ってみました。 한 30여 명이 모였어요. 30人近く集まっていたと思います。 2회는 보니까 한 40명 모였어요. 第2回目は40人くらい集まっていました。 3회는 보니까 한 6, 70명 모였어요. 3回目は60、70人くらい集まっていたと思います。 이렇게 지금까지 렘넌트 대회가 지속이 된 거예요. そのようにして今に至るまでレムナント大会が持続されています。 이제는 수백 명들이 모입니다. 今は数百人が集まっています。 저는 이 시간에 진짜로 말하고 싶은 것이 이제 지금부터예요. 私がこの時間を通して皆さんに本当に伝えたいことは今からです。 앞에 거는 좀 서론을 이야기한 거고 前の話は序論として皆さんに話したことであり、 이거는 하나님의 말씀일 수도 있겠지만 어쩌면요 제 가슴에 있는 그것이 더 커요. もちろんこれは神の御心でしょうが、ある意味私の思い
の方が大きいかもしれません。 저는 이런 궁금점이 늘 있었어요. 私はいつもこのような疑問がありました。 뭐냐 그러면 왜 일본 땅의 복음 들은 렘넌트 중에는 주의 종들이 나오지를 않을까? なぜこの日本で福音を聞いたレムナントたちの中からはなぜ主のしもべが出てこないのか。 물론 복음 가진 렘넌트 중에는 산업인도 나와야 되고 정치인도 나와야 되고 학자도 나와야 되고 교수도 나와야 되고 모든 분야의 전문의 엘리트도 나와야 됩니다. もちろん福音を持ったレムナントたちの中で学者や教師や専門性やエリートとなっているたくさんの分野で働く者たちが出てこなければいけません。 중직자 스미들이 나와야 됩니다. 住職者のサミットが立ち上がらなければいけません。 정말로 렘넌트 스미들이 나와서 오직 유일성 재창조를 시켜서 교회를 살리고 렘넌트도 살려야 될 겁니다. 本当にレムナントのサミットが出てきて、ただ唯一性再創造の答えを持って教会もまたレムナントたちも生かさなければいけません。 제가 지금 말씀드리고 싶은 하나입니다. しかし私が伝えたいことは一つです。 그런 중직자 엘리트 렘넌트도 필요하지만은 そのような住職者のエリートレムナントも必要ですが、 제가 여러분에게 함께 기도하고 복음 안에서 갈등하고 기도 제목을 나누고 싶은 것은 뭐냐? 일본 땅에 왜 내가 신학 쪽에 가겠습니다. 신학 쪽에 가서 공부를 하고 영적 지도자가 되겠습니다. 그래서 일본을 살리겠습니다라고 하는 렘넌트가 왜 나오지를 않을까? しかしこの時間皆さんと共に祈りながら葛藤し考えてみたいことは、私がこの日本で主のしもべとして牧師として神学校に行き霊的指導者としてこの日本を生かしますというレムナントはなぜ出てこないのかです。 아직 시간표가 안 됐을까? まだ時刻表がなってないのか。 제 나름대로 위로도 해봅니다. 私なりにはそのように自分を慰めてもみます。 여러분, 일본은 새로운 시대가 필요합니다. 日本には新しい時代が必要です。 새로운 인물이 필요합니다. 新しい人物が必要です。 이제는 정말로 본격적으로 일본 복음화를 할 수 있는 렘넌트들이 이제 일어나야 돼요. これからは本格的に日本福音化ができるレムナントたちが起き上がらなければいけません。 일본에서 자라고 일본에서 공부하고 일본의 우상 영적인 것을 알고 있는 렘넌트들이 일어나야 일본을 살릴 수 있는. 日本で学び、日本を勉強し、日本の偶像の霊的文化を知っている者たちが起き上がってこそ日本を生かすことができます。 우리 렘넌트 중고생들 한번 기도하시기 바랍니다. レムナントの中高生の皆さんも一度祈ってみてください。 일본 복음을 위해서 여러분이 많은 기도를 하고 있겠지만은 정말로 주의 종을 위해서 한번 여러분 미래를 위해서 한번 기도해 보시기 바랍니다. 皆さんももちろん日本福音化のために祈っていると思いますが、しかし皆さんの未来を置いて主のしもべ牧師として皆さんを一度考えてみてください。 대학생들이요, 청년들이요, 한번 영적인 지도자가 되어야 되겠다는 그 꿈을 갖고 도전을 한번 해보시길 바랍니다. 大学生や青年たちが私が日本の霊的指導者になろうという夢を持って挑戦してみてください。 내가 주의 종이 되어서 일본을 살리게 되겠다. 私が主のしもべとなり日本を生かさなければいけない。 이제 언약의 바톤을 내가 받아서 복음운동 해야 되겠다. この契約のバトンを私が受け継いで福音運動をしなければいけない。 여러분 일본 땅에 편의점이 몇 개 있는 줄 아십니까? 皆さんこの日本の地にコンビニがいくつあるか分かりますか？ 5만 5천 개가 있습니다. 5万5千個あるそうです。 절가는 몇 개 있겠어요? じゃあお寺は何個あるでしょうか？ 등록된 절만 8만 4천 개입니다. 登録されているお寺だけでも8万と4千です。 등록 안 된 것만 합치면 안 된 것 합치면 10만 개랍니다. 登録されていないお寺まで含めると10万を超えるそうです。 그러면 절간이 편의점보다 2배가 많은 거예요. だとしたらお寺がコンビニより2倍多いわけです。 이건 절만 숫자를 세운 겁니다. それはお寺だけを含めました。 신사는 몇 개겠어요? じゃあ神社はいくつあるでしょうか？ 등록된 신사가 10만 개예요. 登録されている神社だけでも10万です。 그럼 일본 전 지역은 흑암과 어둠이 다 깔려 있는 거예요. だとしたら日本全地域に暗闇が覆われているということです。 교회는 몇 개죠? じゃあ教会はいくつあるでしょうか？ 교회는 8천 개입니다. 教会は8000個しかありません。 문제는 교회는 있는데 복음이 없어요. それよりも問題は教会はありますが福音がありません。 성경은 있는데
그리스도가 없어요. 聖書はありますがキリストがありません。 가장 있어야 할 핵이 없다 이 말이에요. 最もなければいけない核となる部分がないわけです。 그러니까 일본 교회는 쇠퇴해질 수밖에 없어요. なので日本の教会は弱くなっていくしかありません。 젊은과 중고등 학생들은 안 모입니다. 中高生、若いレムナントたちは集まりません。 나이 많은 어른들 고령화되어 가고 있어요. 年がある大人たちだけが集まって高齢化されていきます。 목사님이 없는 교회가 너무 많아요. 牧師がいない教会もたくさんあります。 반면에 우상 종교, 이단 종교, 여호와적인 통일교는요 일어나서 자기의 세력들을 확장해 나가고 そ 있어요. の反面、イータンやいろいろな宗教など、エホバの証人や統一教などは起き上がって自分たちの力を拡張していきます。 여러분이 좀 말씀을 들으면서 시간마다 좀 일본을 좀 멀리 보면서 또 땡겨 보면서 여러분이 좀 기도하시고 도전하시고 좀 결단한 시간이 이번 대회에 있기를 바랍니다. 皆さんが御言葉を聞く時間ごとに遠くの未来をまず見て、そしてその未来を自分の前に引っ張ってきて、それを見ながら祈り決断するそのような時間があることを願います。 세계 1억 이상 인구를 가진 민족 중에 世界で1億以上の人口がある民族の中で 복음화 비율이 1% 미만인 나라는 세계에서 일본밖에 없어요. 福音化の比率が 1% 未満の国はこの世界で日本しかありません。 일본이 가장 저조한 거예요. 日本が一番霊的に弱い国であるわけです。 없는 게 없어요. ないものはありません。 다 있습니다. すべてがある国です。 한 가정은 없어요. しかし一つがないわけです。 또 놀라운 건 뭡니까? また驚くべきことは何でしょうか。 일본의 중고 대학의 미션 스쿨이 전체 10%를 차지하고 있어요. 日本の中高大学にミッションスクールが 10% にも至ります。 복음이 없는 학교예요. 福音がしかしない学校です。 이런 현실 속에서요. 여러분의 렘넌트 대회를 진행하고 있다는 것을 흐름을 잘 보셔야 돼요. 今そのような現状の中、私たちがレムナント大会を行っているという流れをよく見なければいけません。 절대 불가능처럼 보입니다. 絶対不可能のように見えます。 그러나 절대 가능할 수 있어요. しかし絶対可能であります。 복음만이 되기 때문에. 福音だけで可能であるからです。 사실 일본에 복음 가진 사람은 0.1%도 안 돼요. 実は日本に福音を持っているものは 0.1% にもなりません。 저는 그렇게 생각해요. 私はそう思っています。 일본이 1억 2천 이상 되잖아요. 日本の人口が1億2000以上になるでしょ 그 1%는 얼마? 100만이겠죠. う。その 1% とは100万くらいでしょ 기독 신자가 100만이 됩니까? う。じゃあクリスチャンが100万人いるでしょうか。 전혀 그런 숫자가 나오질 않습니다. 絶対それくらいはいません。 일본은 어떻게 보면요. 미래의 희망이 없는 나라라고도 볼 수 있어요. 日本はある意味未来に全く希望がない国とも見えるでしょ 그러나 여러분이 있기 때문에 일본은요. 희망이 있는 う。し 겁니다. かし皆さんがいるからこそ日本に希望があるわけです 하나님은 여러분을 통해서 도단성 운동을 일으키시고 렘넌트 운동을 일으키셔가지고 일본 현장에 빈 곳에 여러분을 쓰시겠다 이 말이에요. 神様は皆さんを通してこの日本に土壇の町の運動、レムナント運動を起こして日本の各地、空いたところでレムナント運動を起こされるという計画をお持ちであるわけです。 일본 복음화는 하나님의 절대적인 계획입니다. 日本の福音化は神の絶対的な計画です。 하나님 말씀은 성취되게 돼 있어요. 神の御言葉は成就されるようになっています。 여러분이 하나님 말씀을 그대로 믿으셔야 돼요. 皆さんが神の御言葉を神の御言葉としてそのまま信じなければいけません。 하나님의 언약은 절대로 성취되는 겁니다. 神の契約は絶対成就されます。 성경을 한번 보세요. 聖書をよく見てみてください。 우리가 감당할 수 없는 명령을 하나님께서는 하시는 겁니다. 私たちに到底できないような命令を神はなさいました。 노아야 방주를 만들어라. ノアに箱舟を作りなさい。 어떻게 노아가 방주를 만들 수 있는 힘이 있습니까? どのようにしてノア一人で箱舟を作れる力があるでしょうか。 아브라함 보고 내가 지시한 땅으로 가라 그럽니다. またアブラハムには私が示す地へ行きなさいと言います。 어디로 가야 할지 모르는데 가라고 말씀합니다. どこに行けばいいのかわからないのに行きなさいというわけです。 다윗이 골리앗 앞에 섰습니다. ダビデもゴリアテの前に立ちました。 세상 사람들은 골리앗이 이길 줄 알았겠죠. 世の人々はゴリアテが勝つと思ったでしょう。 나이가 많은 80세 모세에게 뭐라고 말씀합니까? また年が多い80歳のモーセには何と言われますか。 애굽에 가서 이스라엘 백성들을 데리고 나오라 그러나. エジプトに行って民たちを連れて出エジプトしなさいと言われます。 아니 80의 모세가 무슨 일을 할 수 있겠어요? 一体80歳のモーセに何ができるでしょうか。
광야길을 가면서 먹고 살기도 힘든데 성전 건축하라고 그럽니다. 荒野を歩みながら食べて生きることにも必死なのに神殿を幕屋を建てなさいと言います。 근데 이상하죠? しかしおかしいことに 하나님의 말씀은요, 하나님께서 주신 말씀대로 그대로 다 성취가 됐어요. そのような神の御言葉は神が与えられた通りに全て成就されました。 제자들에게 말씀했죠. 弟子たちにも言われました。 세계로 가라 이 말이에요. 世界に行きなさい。 복음을 전해라 그랬어요. 福音を伝えなさい。 그런데 그 작은 사람들을 통해서 형편없는 사람들을 통해서요, 세계 복음화, 로마 복음화가 이루어졌어요. しかし最も小さい何でもなかった人々を通してローマ福音化、世界福音化が成り立ったわけです。 일본 복음화는 하나님의 계획입니다. 日本の福音化は同じく神の計画 그는 です。 절대적인 계획입니다. 絶対的な計画です。 이것을 누가 할 수 있어요? じゃあそれを誰ができるのかです。 접니까 여러분입니까? 私でしょうか、皆さんでしょうか。 자, 하나님이 보시기에 じゃあ神の視線から神が見られるときに 강명주 목사가 앞으로 일본 미래를 살리겠습니까? 지금 렘넌트들이 일본 미래를 살리겠습니까? カンミョンジュ牧師、私が日本を未来を生かすでしょうか、それとも今レムナントの皆さんが未来を生かすでしょうか。 저는 자신 있게 말할 수 있어요. 私は自信を持って言えます。 하나님, 저는 아닙니다. 神様、私は違います。 좀 섭섭하지만은 少し心があれですが、 저는 할 수가 없습니다. 私にはできません。 나보다 더 훌륭하고 앞으로 미래가 있고 일본을 살릴 수 있는 우리 렘넌트들이 하나님에게는 필요합니다. 私よりも立派であり素晴らしい日本を生かすことができるレムナントたちが神には必要で 저는 す。 그렇게 대답했어요. 私はそのように答えました。 일본은 이제 흐름을 바꿔야 돼요. 日本はこれから流れを変えなければいけません。 여러분의 시대가 이제 왔어요. 皆さんの時代が来たわけです。 여러분 기억하시길 바랍니다. 忘れないでください。 렘넌트들은 하나님의 영광을 이미 가지고 있어요. レムナントたちは神の栄光をすでに持っています。 이사야 60장 일어나 빛을 발하라고 그랬습니다. イザヤ60章に起きよ光を放てと言われます。 그리고 주님께서 뭐라고 했습니까? そして主が何と言われますか。 여호와의 영광이 너희 위에 임했다고 主 했어요. の栄光が望まれていると言われます。 일본에 있는 렘넌트 여러분들이요, 여러분에게는 이미 하나님의 영광을 임했고 영광을 가지고 있어요. 日本にいるレムナントの皆さんの上にはすでに主の栄光が現れていて、主の栄光を皆さんは持っています。 이제는 이 영광을 나타내야 하는 겁니다. これからはその栄光を皆さんが表すだけでいいわけです。 여러분이 일본을 살릴 부름받은 세대인 겁니다. 皆さんが日本を生かすために召された世代であるわけです。 여러분이 도단성을 운동을 일으킬 수 있는 주인공입니다. 皆さんがドタンの町の運動を起こすことができる主人公です。 엘리사를 부르는 것처럼 오늘 이 시대에 하나님은 여러분을 부르신 거예요. 当時エリシャを呼ばれたように、今この時代は皆さんを神が呼ばれたわけです。 일본은 여러분에게 맡긴 거예요. 日本を皆さんに任したわけで 제게 す。 맡긴 게 아닙니다. 私に任されたわけではありません。 우리 1세대 목사님들은 발판만 깔아놓은 겁니다. 一世代の牧師先生たちはただ土台になっただけです。 여러분이 복음화 운동할 수 있도록 皆さんが福音運動ができるように、 교회를 개척하고 教会を開拓し、 교회가 좀 단단히 설 수 있도록 教会が固く立つことができるように、 이제요 예수가 그리스도라는 사실을 각 교회가 그 복음 위에 단단히 섰습니다. そして今になってイエスがキリストであるというその事実、岩の上に各教会がしっかりと立っているはずです。 과거 일본의 복음 운동 30년은요 예수 그리스도 반석의 교회를 세우는 겁니다. 過去30年の日本での福音運動はイエス・キリストの岩の上に教会を建てることでした。 이제는 교회가 든든히 세워진 걸로 생각이 되어집니다. 今になってはそのような教会が固く建てられていると考えています。 이제 일본의 미래는 렘넌트에게 달렸습니다. これからの日本の未来はレムナントにかかっています。 일본이 기다려온 세대가 여러분입니다. 日本が待ってきた世代が皆さんであるわけです。 일본은 여러분을 지금 찾고 있어요. 日本は今皆さんを求めています。 일본은 여러분이 필요한 겁니다. 日本には皆さんが必要である。 아무도 할 수 없는 걸 여러분이 할 수 있어요. 誰にもできないことが皆さんにできるからです。 아무도 갈 수 없는 걸 여러분 갈 수 있어요. 誰にも行けないところに皆さんが行けるからです。 여러분만 할 수 있는 겁니다. 皆さんだけができるわけです。 소수요. 少数です。 어떻게 보면 겨자씨 같은 존재일 수 있어요. ある意味からし種のような存在かもしれません。 여기에 한 명이라도 나와도 괜찮아요. しかしそのようなもの一人だけいるとしても大丈夫です。 많이 나오면 더 감사한 もち 거죠. ろん多く立ち上がればその分感謝です。
제가 이렇게 말씀드리는 포인트가 뭐겠습니까? 私が今このように皆さんに伝えているポイントは何でしょうか。 좀 영적 지도자 목사님들이 좀 나오면 좋겠어요. この日本で霊的指導者である牧師たちが出てきてほしいです。 그건 제 욕심일 수도 있을 겁니다. もちろんそれはただ私の欲望かもしれません。 우리의 총회가 욕심일 수도 있을 겁니다. 私たち総会の欲かもしれません。 그는 복음의 안에서 욕심 부리는 거예요. しかしそれは福音の中での欲であります。 하나님도 야단을 안 칠 겁니다. 神も怒ったりはしないでしょう。 우리보다 지금 젊은 지도자, 영적 지도자, 목사, 젊은 렘넌트리 목사들인 게 그것이 하나님의 뜻인지도 몰라요. 私たちよりももっと若いレムナントたちの牧師が立ち上がることが神の御心かもしれません。 하나님은 저희들 2세대 목사님을 보면서 야 수고했다. 神は私たち一世代の牧師先生たちを見ながら、お疲れ様、 야 너 고생했어. 苦労したね、 그래도 너 행복한 목사였어. それでも幸せな牧師だった、 너 일본에서 복음 운동한 거 너 축복 받은 목사야. 日本で福音化運動ができたことが祝福された牧師なんだ。 하나님께서 우리의 그런 은혜도 주셨어요. 神は一世代の牧師先生たちにそのような恵みもくださいました。 이젠 여러분 차례요. これからは皆さんの番です。 언약의 바톤을 딱 잡으셔야 돼요. 契約のバトンをしっかり握ってください。 이 제가 하고 있는 이 말씀이 우리 일본에 있는 렘넌트 중에 과연 몇 명에게 응답이 올 것인가 저는 잘 몰라요. 今私がこのように伝えている御言葉がこの日本にいるレムナントたちの中で何人くらいに答えとして来るのか私はよく分かりません。 저는 씨를 뿌리지만 거두시는 분은 하나님이십니다. 私は種はまきますがそれを刈り取る方は神であります。 언제 어디서 엘리사 같은 인물들이 나올지도 몰라요. いつどこでエリシャのような人物が現れるかは知りません。 정말로 일본의 현장을 살리는 일꾼들이 분명히 나올 것입니다. 本当に日本の現場を生かす働き人たちが必ず出てくるはずです。 그래서 일본 렘넌트 대장감 여러분이 한번 기도해 보시길 바랍니다. なので日本レムナント大会に参加された皆さんが一度祈ってみてくださ 여러분 い。 미래를 보면서 한번 갈등도 한번 해 보시길. 皆さんの未来を見ながら一度葛藤もしてみてください。 많은 렘넌트들이 일본 현장에 필요합니다. 多くのレムナントが日本の現場には必要です。 영적 지도자도 필요합니다. 霊的指導者が必要です。 교회에서 복음을 전하고 교인들과 함께 일본을 살리고 캠프하고 2, 3지까지 나갈 수 있는 영적 지도자도 일본 땅에 필요합니다. 教会で福音を伝え生徒たちと共に伝道しキャンプをし237カ国に共に歩むことができる霊的指導者も必要であるわけです。 이야기를 한번 하고 마치려고 합니다. 一つのことを話して終えようと思います。 스코틀랜드 한 지역에 집회가 열렸습니다. スコットランドで一つの地域で集会が始まりました。 며칠간 집회가 열렸어요. 何日間の集会が行われました。 목사님이 말씀을 다 마치고 마지막 시간에 이렇게 이야기했습니다. ある牧師がすべての御言葉を終えて最後の時間にこのように伝えました。 하나님 나라를 위해서 헌신할 사람이 있으면 앞으로 나오라고 그랬어요. 神の国のために献身をしたいと思う人は前に出てきてくださいと言ったわけです。 목사님이 기다렸습니다. 牧師先生が待っていました。 며칠 동안 말씀 전했으니까. 何日間も福音を御言葉を伝えたからです。 근데 한 사람도 나오는 사람이 しか 없어요. し一人も出てくる者はいませんでした。 그런데 한 소년이 앞으로 나왔어요. しかし一人の少年が前に出てきました。 한 소년이. 一人の少年が 한 사람이에요. 一人でした。 하나님이 이 소년을 들어서 아프리카 복음 운동을 시작한 겁니다. 神はその少年を用いてアフリカの福音運動を始められました。 그 소년의 이름이 데이비드 리빙스톤입니다. その少年の名前がリビングストーンです。 지금도 마찬가지입니다. 今も同じです。 일본은요 하나님이 사람이 필요해요. 日本には神の人が必要です。 사도행전을 계속 이어갈 수 있는 사람이 필요해요. 使徒の働きを続けてつなげていくことができる人が必要です。 하나님의 가슴을 좀 팍 시원하게 만들 수 있는 렘넌트들이 필요해요. 神の心をすっきりとさせることができるレムナントたちが必要です。 저희들은 동기도 많아요. 私たち一世代の牧師は動機も多いです。 우리가 동기가 많다고요. 私たちは動機が多いです。 교회 부흥시켜야 되겠다. 教会の復興をしなければいけない。 여러 가지 동기가 많아요. いろいろな動機も多いです。 그 여러분은 동기가
없다기보다는 적어요. しかし皆さんは動機がないというよりかは少ないはずです。 이제 그 동기가 예수 그리스도가 될 줄 믿습니다. 今から皆さんの動機がイエス・キリストになることを信じます。 은혜 받으면 각인 뿌리 체질 바뀔 줄 믿습니다. 恵みを受けることで刻印で体質が変わることも信じます。 그래서 부탁을 な 드립니다. のでお願いをします。 여러분 한번 기도해 보시고 皆さんが一度祈ってみて、 자, 일본 땅에 정말 내가 주의 종으로 영적 지도자가 되어서 좀 일본을 살려야 되겠다. 이런 결단하는 렘넌트가 있으면 지금부터 기도하시고 준비하시길 바랍니다. 私が日本を生かす主のしもべ、牧師である霊的指導者となってこの日本を生かそうという思いが生まれる方は今から祈りながら準備をしてくださ 그럼 い。 우리 총회에서도 도울 겁니다. そうすれば私たちの総会も皆さんを手伝います。 여러분이 일을 할 수 있도록 기도를 같이 하겠습니다. 皆さんがその道を歩むことができるように共に祈ります。 완전히 버려진 일본 땅, 完全に捨てられたこの日本の地、 재앙과 저주를 통해서 신음소리, 재앙의 신음소리를 계속 내고 있는 이 일본 땅의 신음소리를 들을 수 있는 렘넌트들이 있기를 바랍니다. この日本の災い、呪いから来るうめき声を聞くことができるレモナンたちが起き上がることを願います。 신음소리를 들으시기를 바랍니다. そのうめき声を聞いてください。 그래서 여러분이 복음의 빛, 그리스도의 빛을 가지고 일본의 빈 곳의 현장을 살리는 주의 종 영적 지도자들이 좀 나오기를 기대하고 축복합니다. 皆さんの中から福音の光、キリストの光を持ってこの日本を照らし生かす霊的指導者、主のしもべたち、牧師たちが出てくることを期待し祝福いたします。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 필요 없는 말은 지워져 주시고 꼭 필요한 말씀만 저들의 가슴에 새길 수 있는 은혜를 주옵소서. この時間必要なかった言葉は主が消してくださり、必ず必要な言葉だけを彼らの心に主が留めてください。 우리 렘넌트들이 일어나 일본 땅에 하나님의 빛을 증거하는 시대의 일본을 살리는 렘넌트들이 되게 축복해 주옵소서. レムナンたちが起き上がり、この日本を光で照らす時代のレムナンたちが起き上がるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りいたします。 아멘.